بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރަން. މި އުއްމަތުގެ ކާސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މާވަށުގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚުތުން، އަދި މި ޕީއެންސީގެ އިސްސަފުގަ މަސައްކަތް ކުރައްވާ ހީވާގި އެންމެހާ ބޭފުޅުން، އަޅުގަނޑު މިތަނަށް މިރޭގަ މި އައީ މިހާ ދުވަސްވީއިރުވެސް މިފަދަ ފޯރިގަދަ ޕޯޑިއަމެއްގަ އަޅުގަނޑު ވާހަކަ ނުދައްކާ. ހަނދާންވާގޮތުން ވެއްޖިއްޔާ، ޔާމީނުގެ ވެރިކަމުގަ އެއްދުވަހެއްގަ މުސްކުޅިއެއްގެ ހައިސިއްޔަތުން ކޮންމެސް ވާހަކަކޮޅެއް ދެއްކިން. އެހެން ނޫނީ އަޅުގަނޑު މަސައްކަތްކުރި ދާއިރާއަކީ ތަޢުލީމީ ދާއިރާ ކަމަށް ވީމަ، އަޅުގަނޑު ވާހަކަ ދައްކާފަ ހުންނާނީ ތަޢުލީމީ ދާއިރާގެ ޕޯޑިއަމްތަކުގަ. ދެން އަޅުގަނޑަކަށް މީގެ އަޅުގަނޑުގެ ކުރީގެ ވާހަކަފުޅު ދެއްކެވި ބޭފުޅުން އެ ގެންނެވި ޖޯޝާ އެ ފޯރި އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ގެނެވޭނެ ހެނެއް. ދެން އަޅުގަނޑަކީ މިދެންނެވި ގޮތަށް ސިޔާސީ ކަންކަމުގަ ދެން އެހާވަރަށް ފޯރިއާއެކުގަ ނޫޅޭ މީހަކަށް ވެސް ވެދާނެ. ދެން އެހެން ނަމަވެސް ހަމަ ބައެއް ބޭފުޅުން ވިދާޅުވާނެ ތިހުރީ ސިޔާސީ ވެފައެއް ނޫން ހެއްޔޭ. އެހެން ދެން ބުންޏަސް ހަމަ ވަރިހަމަކޮށްފަ އަޅުގަނޑު މިރޭގަ މިއައީ. މި ޕީއެންސީ ޓީމުގަ އިސްސަފުގަ މަސައްކަތް ކުރައްވާ ޚާއްޞަކޮށް ނިޒާމް ކަހަލަ އަޅުގަނޑުވެސް ވަރަށް ލޯބިވާ އަޅުގަނޑުގެ ދަރިވަރުން ހައްތާ އެއީ. އެމީހުން ދެއްކި ވާހަކަޔާ އެމީހުން ކުރި އާދޭހަށް އަޅުގަނޑު ނޫނެކޭ ނުބުނަން ވެގެން އަޅުގަނޑު އައީ. ދެން އަޅުގަނޑު ހުރި ގޮތް އަދި ކައުންސިލްގެ ރައީސަށް ވެސް ހަމަ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ. ފެށުނީންސުރެ ވެސް އަޅުގަނޑަކީ އެމްޑީޕީއަށް ތާއީދުކުރާ މީހެއް ނޫން. އެހެންވީމަ، މިރޭގަ ކޮންމެސް އެއްޗެއް މި ޖަލްސާގަ ބުނެދޭށޭ ވިދާޅުވީމަ، އެކަމަށް ހުރަސް ނާޅަން ވެގެން އަޅުގަނޑު އައީ. ދެން އަޅުގަނޑަކީ ހަމަ ކަނޑައެޅިގެން މި ދެންނެވީ، އަޅުގަނޑަކީ އެއްވެސް އެހެން މީހެއްގެ ޚިޔާލާ ފިކުރާ އެއްގޮތަށް މަސައްކަތް ކުރާ މީހެއް ނޫން. އަޅުގަނޑު ކަންކަމުގަ އަޅުގަނޑު ވަކީލު ކުރަނީ އަޅުގަނޑު ހެއްދެވި ފަރާތަށް. ދެން އަޅުގަނޑު މަޝްވަރާ ކުރަނީ އަޅުގަނޑުގެ ދަރިންނާ އަޅުގަނޑުގެ އާއިލާޔާ. ދެން އަޅުގަނޑު ގަދަރުކުރާ އަޅުގަނޑުގެ އުސްތާޒުންނަށް. އެހެންމަ މިއަދު އަޅުގަނޑު ގަބޫލުކުރާ ހަގީގަތް މި ނުޖެހޭ އެހެން އެއްވެސް ބޭފުޅަކު ގަބޫލުކުރާކަށް. ލާޒިމެއްވެސް ނޫން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތް، އަޅުގަނޑު ފިކުރު އޮތް ގޮތް އަޅުގަނޑު ހަމައެކަނި ހާމަކޮށްލުން. ދެތިން މިސާލާ އެއްކޮށް އަޅުގަނޑު ބުނެލާފަ އަޅުގަނޑުގެ ވާހަކަކޮޅު އެހާ ދިގު ނުކުރާނަން. އަޅުގަނޑު ގަބޫލުކުރަން އެބޭފުޅުން މީގެ ކުރީގަ އަޅުގަނޑުގެ ކުރީގަ ވާހަކަފުޅު ދެއްކެވި ބޭފުޅުން ގެންނެވި ކަހަލަ ޖޯޝާ ފޯރި ނުގަނެވީމާ އޯޑިއަންސް އެހާ ފޯރިއެއް ނުހުންނާނެ. ތަންކޮޅެއް ފޫހިވާނެ ކަންނޭނގެ. އެހެން ނަމަވެސް، ގަބޫލުކުރައްވާ ހަގީގަތަކީ ބަލަމާ ހިނގާށޭ. އާއިލާއެއްގަ މަންމަޔާ ބައްޕަޔާ ތިބިއިރުގަ ވަރަށް ބަސްއަހާ ކުދިންކޮޅަކާ ބަސް ނާހާ ކުދިންކޮޅެއް ތިބި. ތިބިއިރުގަ އެ ބަސް އަހާ ދަރިން ބުނާ ކަންތައްތައް މައިންބަފައިންނަށް ކޮށްދެވޭނެ އަވަސް ނުވާނެ ހެއްޔޭ؟ އެމީހުން ބުނީމަ އެ ބުނާ ކަމެއް އެއްގޮތެއް ނެތިއްޔާ އެހެން ގޮތެއް ހޯދައިގެން ވެސް ކޮންމެސް ގޮތަކުން އެކަން ފުއްދާދެވޭތޯ މަސައްކަތް ކުރާނެ. މީ ދުނިޔެވީ ހަގީގަތް. ދެން ބަލަމާ ހިނގާ ބަސް ނާހާ ކުދިން. އެކުދިންނަކީ ވެސް ދަރިންނަށް ވީތީ، އެކުދިން ބުނީމަ ވެސް އެކުދިންނަށް ކޮށްދެވޭ ޟަރޫރީ ކަންތައްތައް ކޮށްދެއްވާނެ. އެހެންމަ އެހާ ތަފާތު ބޮޑު ކަމެއް ވަކި ޕީއެންސީއެއް ނޫން، ވަކި މުހައްމަދު މުއިއްޒުގެ، ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ވެރިކަމެއް ވެސް ނޫން. ކޮންމެ ވެރިކަމެއް އޮތަސް، އެ ވެރިކަމަކަށް ތާއީދުކުރާ، އެ ވެރިކަމަކާ އެކުގަ ތިބި ބަޔަކު ކައުންސިލް އިދާރާގަ ނުވަތަ ކައުންސިލަރުންގެ ގޮތުގަ ތިބި ކަމަށް ވަންޏާ، އެތަނަކަށް ފަހި ފުރުސަތުތައް ލިބިގެން އައުމަކީ އެއީ ދުނިޔެ ގަބޫލުކުރާ ހަގީގަތެއް. އެކަން ވާނީ ވެސް އެހެންމެ. އަޅުގަނޑު ހަމަ މިހާރުވެސް ހިތަށް ފެންނަ ކަހަލަ އިދިކޮޅު ކައުންސިލުންތަކެއް، ކައުންސިލަރުންތަކެއް އަޅުގަނޑުމެން މި ރަށަށް ހޮވިގެން އަޅުގަނޑަކަށް ނޭނގެ ނަތީޖާ ނިކުންނާނީ ކިހިނެއްކަމެއް. އަޅުގަނޑުމެންނަށް އުއްމީދުތަކެއް ކުރެވޭނެ. އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ހެއްދެވި ފަރާތަށް ދުޢާ ކުރުމާ އެހެން މަސައްކަތްތަކެއް ކުރެވޭނެ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ހަގީގަތަކީ އިދިކޮޅު ބަޔަކު ތިބޭ ކަމަށް ވަންޏާ އެ ބަޔަކަށް ކުރެވުނުހާ ދައްޗެއް ކުރާނެ. ދެން ވާނެ ގޮތަކީ މާތް ސަރުކާރުން އެކަމެއް ކޮންމެހެން ކޮށްދޭން ލާޒިމް ކުރާ ކަމެއް ނޫނީ ގިނަ ފަހަރު އޮންނާނީ ނުކުރެވިފައި. މިހާރު ބަލަމާ ހިނގާށޭ، މި ރަށުގަ ފެށިފަ ހުރި ޕްރޮޖެކްޓްތަކާ މަޝްރޫޢުތަކަށް ބަލާއިރު، އަޅުގަނޑު ދަންނަ ވަރަށް ގިނަ މީހުން ރާއްޖެތެރޭގެ އެތައް މިތާގަ އަޅުގަނޑާއެކު ކިޔެވި ވަރަށް ގިނަ އަޚުންނާ އުޚުތުން އެބަ އުޅޭ. އަޅުގަނޑު ވާހަކަ ދައްކަން އަޅުގަނޑުމެންނާއެކު ކިޔެވި ބައެއް ބޭފުޅުންނަކީ މިއަދު ސިޔާސީ ބައެއް މަގާމްތަކުގައި ތިއްބެވި ބޭފުޅުން. ޚާއްޞަކޮށް ލޯކަލް ކައުންސިލްތަކާ ބެހޭ މިނިސްޓަރަކީ އާދަމް ޝަރީފަކީ އަޅުގަނޑުގެ ކްލާސްމޭޓެއް. އެހެން އެކަހަލަ ވަރަށް ގިނަ ބޭބޭފުޅުންގެ މަޝްވަރާ އަޅުގަނޑު ދޭތެރެ ދޭތެރެއިން ހޯދަންމެ. އޭގެ ތެރޭގަ ތިބި ހަމަ އެބަ ތިއްބެވި ސިޔާސީ ބޭފުޅުން ވެސް. އެހެން އެއިރެއްގަ އޮންނަ ސަރުކާރަކާ ގުޅިގެން މަސައްކަތް ކުރާނެ ހީވާގި ބަޔަކު ތިބިއްޔާ، އެބަޔަކަށް ލިބޭ ކުރިއެރުންތައް ފަހިވެގެން ދިޔުމަކީ ހަމަ އެއީ ވާނެ ކަމެއް. އެކަން ވާނީވެސް އެގޮތަށް. ބަލަމާ ހިނގާ މިހާރު މިރަށުގަ މި ހިނގާ ހުރިހާ މަޝްރޫޢަކަށް ބަލާނަމަ، މުޅި ރާއްޖެއަށް ބަލާފިޔާ، އަޅުގަނޑަށް އެނގޭ ހިސާބުތަކުގަ މިވަރުގެ ގިނަ މަސައްކަތްތަކެއް ހިނގާ އެއްރަށެއް ހަމަ މަދުވާނެ. ދެން އޮތް އަނެއް މިސާލަކީ ބަލަމާ ހިނގާށޭ ދެ ގަސް ހުރި، އެއް ގަސް ހުރީ މޭވާ ނާޅާ ގަހެއް. އެކަމަ އެ ގަސް ވެސް ހުރީ ހަމަ ރޯވެ ހެދޭ ގަހެއް އެހެން. ފުރާނަވެސް ހުންނާނެތާ. ގަހުގެ ފަތްވެސް ހުރޭ، ކޮންމެސް ވަރަކަށް ހިޔާވެސް ލިބޭ. އެކަމަ އެންމެ ބޭނުން އެއްޗަކީ އެ ގަހުން ލިބޭ މޭވާ. މޭވާއެއް ނުލިބޭ. އަނެއް ގަހުގެ މޭވާ އަޅާ ވަރަށް ފޮނި. އެހެން ވެއްޖެ ކޮން ގަހެއްހޭ އެތަނުން ބޭނުން ވާނީ؟ އެހެންވީމަ މީ މިސާލަކީ. މިއަދު ކެމްޕޭން ކުރާއިރުގަވެސް އަޅުގަނޑު ހަމަ މިރަށުގެ ދުވަސްވީ މީހެއްގެ ހައިސިއްޔަތުންނާ ކިޔަވައިދިން މުދައްރިސެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ވަރަށް އިޙްތިރާމާއެކު ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ދަންނަވަން އޮތީ މަލާމާތް ނުކޮށް، ފުރައްސާރަ ނުކޮށް، ރީތި އަޚްލާގާ އެކުގަ ކެމްޕޭން ކުރަން ދަސްކުރަމާ ހިނގާށޭ. ކޮންމެ ބަޔަކު ހޮވުނަސް އެ ހޮވޭ ބަޔަކު ދެން އުޅޭނެތަ؟ އެބަޔަކުވެސް މަސައްކަތް ކުރާނީ އެބަޔަކު ހޮވޭތޯއޭ. އެހެންމަ އަޅުގަނޑު ހަމަ ގައިމުވެސް ގަބޫލުކުރާ ހަގީގަތް އަޅުގަނޑު މި ދެންނެވީ މިރަށުގެ މުސްކުޅިއެއްގެ ހައިސިއްޔަތުން ނުވަތަ ގިނަ ބަޔަކަށް ކިޔަވައިދިން އެދުރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ގަބޫލުކުރަނީ މާތް ﷲ މިންވަރުފުޅާ އެކުގަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ މި ޕީއެންސީގެ ޓީމް ހޮވިއްޖިއްޔާ، އަޅުގަނޑުގެ އަޒުމު އޮތްގޮތް، އަޅުގަނޑުގެ އުއްމީދު އޮތްގޮތް، އަޅުގަނޑު ގަބޫލު ކުރަނީ މާވަށުގަ އެއާޕޯޓް ވެސް އެޅޭނެ ކަމަށް. ދެން އެހެން ދެންނެވީމަ ފަހަރަކު ހީކޮށްފާނެ ކިހިނެއްހޭ އާދަމް ޙަލީމަށް އެކަން އެނގެނީ. އަޅުގަނޑަކަށް ނޭނގެ ވާނެ ގޮތެއް. ވާ ކަންތައްތަކާ ވެފަ ހުރި ކަންތައްތަކާ އަޅުގަނޑަށް އެނގެނީ. އެއްވެސް މީހަކަށް ނޭނގޭނެ މާދަމާ ވާނީ ކިހިނެއްކަމެއް. މިތާ އަޅުގަނޑު ވާހަކަ ދައްކަން ހުރެފަ ހަމަ ދާތަނުން އަޅުގަނޑު ފުރާނަވެސް ގެންދަވާފާނެ. މިކަހަލަ ބައެއް އަޅުގަނޑުމެންނަކީ. އެހެންވީމަ އަޅުގަނޑު މި އެކަކު އަނެކަކަށް ޖެއްސުން ނުކޮށް، މަލާމާތް ނުކޮށް، ކެމްޕޭން ކުރެވޭނެ ހަމަ ރީތިކޮށް ވާހަކަ ދައްކައިގެން. ދެން ކޮންމެހެން އަޅުގަނޑުގެ ފިކުރު މިހެން ހުރީތީ، އަޅުގަނޑަކަށް އެހެން މީހުން މަލާމާތް ކުރާކަށް ވެސް ނުޖެހޭނެ. އަޅުގަނޑަކީ އަޅުގަނޑުގެ އަމިއްލަ ޒަމީރު ގަބޫލުކުރާ ގޮތަށް އަޅުގަނޑު މަސައްކަތްކުރާ މީހެއް އަޅުގަނޑަކީ. އެހެންވީމަ، ސަރުކާރަށް ތާއީދުކުރާ ބަޔަކާ، އެއިރެއްގަ އޮންނަ ސަރުކާރަށް ތާއީދު ނުކުރާ ބަޔަކާ، މީ އުޑާ ބިމާހާ ތަފާތުވާނެކަން ހުރިހާ ބޭފުޅުން ގަބޫލު ކުރައްވާށި. މިއީ ހަގީގަތަކީ. އެހެންވީމަ، ދެން އެއާޕޯޓުގެ ވާހަކަ ކޮންމެސް ވަރަކަށް ދައްކާލެވުނީމަ، ހަމަ މިވަގުތު ހިތަށް އައި ވާހަކައެއް ވެސް ހާމަ ކޮށްލާފަ ނިންމާލަން ކަމަށް. ހަގީގަތުގަ މުޅި އަތޮޅަށް ބެލިޔަސް، އަޅުގަނޑުމެން މި މާވަށުގެ ރައްޔިތުންނަށް ވުރެ އުނދަގޫ ބިރުބޮޑު ތަކްލީފްތައް އުފުލާ، މިބުނި ފްލައިޓުން ދަތުރުކުރުމުގަ އުފުލާ ބަޔަކު ނުތިބޭނެ މުޅި އަތޮޅުގަވެސް. އަޅުގަނޑު މިހާރުވެސް ހަނދާން އެބަހުރި ވަރަށް މޫސުން ގޯސް ދުވަސްވަރެއް. މި ހުޅަނގުގެ ދުވަސްވަރެއްގައި އަޅުގަނޑު ވަޒީފާގަ އުޅުނުއިރުގަ އަޅުގަނޑު ދިޔައީ ދެ ޓީޗަރުން ބަލާ ކައްދުއަށް ދިޔައީ. ދެން ދެ އަންހެން ޓީޗަރުން އައީވެސް. ދެން އަޅުގަނޑުގެ ޅިޔަނަކު ލޯންޗާ އަޅުގަނޑު މިކޮޅަށް އައީ. ދެން ލޯންޗު ވެސް އެހާ ބޮޑު ލޯންޗެއް ވެސް ނޫން، ވަރަށް ގަދަ. ގާތްގަނޑަކަށް މާމެންދުއާ ހަމައިން ޖެހި ރާޅަކާ އެ ދެމީހުން ލޯންޗުން ކަނޑައިގެން ފުންމައިގެން މައްޗަށް އަރާ ވެއްޓި ޖެހުނު ބޮނޑި ކިރިޔާ ލޯންޗުން ބޭރަށް ނުދިޔަ. އެފަދަ ބިރުވެރި ހާދިސާތައް ކިތަންމެ ބަޔަކާ ހުންނާނެ ދިމާވެފަ. އަޅުގަނޑު އިންތިހާއަށް ބޭނުން ކަމެއް މި ސަރުކާރުގަ ﷲ އިރާދަކުރެއްވިޔާ މި ވެރިކަމުގަ އަޅުގަނޑުމެންނަށް އެއާޕޯޓެއް އެޅިގެން ދިޔުމަކީ ވެސް. އެހެން މި އުއްމީދާ އެކުގަ ދެން އަޅުގަނޑު ހަމަ ހުރިހާ އަޚުންނާ އުޚުތުންގެ އަރިހުން ދަންނަވަން އޮތީ، އަޅުގަނޑުމެންނަށް މިފަހަރު މި ލިބިފައި ފުރުޞަތު ހެޔޮގޮތުގަ ބޭނުންކޮށް، މާވަށް ތަރައްގީ ކުރުމަށްޓަކާ ޕީއެންސީގެ ފަޅިން އައިސް ތިބި ހުރިހާ ކެންޑިޑޭޓުންނަށް ވޯޓު ދެއްވާ، މިކަން ނިންމަވާލަދެއްވާށި. ދެން އަޅުގަނޑަށް މި ފުރުޞަތު ލިބުނީތީ، ދެއްވީތީ، ހަމަ މި ފުރުޞަތު ދެއްވި ފަރާތަށް ވެސް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ، މާވަށަށް މިއަށްވުރެ ފެހި ފަހި މާދަމާއެއް މާތް ﷲ މިންވަރުފުޅު ކޮށްދެއްވުން. އަޅުގަނޑުމެންނާ އެކުގަ މަސައްކަތް ކުރަން ކުރިމަތިލައްވައި ތިއްބެވި ހުރިހާ ކައުންސިލަރުންނަށް ވެސް އަދި ކޮމިޓީ މެމްބަރުންނަށް ވެސް މާތް ﷲ ހެޔޮ ވިސްނުން ދެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.